రిటరీ విజయవాడ గన్ మిస్ఫైర్ కేసులో ట్విస్ట్ నెలకొంది. పక్కా ప్లాన్ తో భార్యను హత్య చేశాడు భర్త. హత్యను మిస్ఫైర్ గా చిత్రీకరించబోయి అడ్డంగా దొరికిపోయాడు. బెజవాడ మిస్ఫైర్ ఘటనలో అసలు నిజాలు బయటకొచ్చాయి. భార్య రత్నప్రభను హోంగార్డ్ వినోద్ ఉద్దేశపూర్వకంగానే కాల్చి చంపాడని పోలీసులు గుర్తించారు. తూర్పుగోదావరి జిల్లాకు చెందిన వినోద్ రత్నప్రభ కొన్ని నెలల క్రితం ప్రేమ వివాహం చేసుకున్నారు. తాకట్టు పెట్టిన బంగారాన్ని విడిపించే విషయంలో భార్యాభర్తలిద్దరూ గొడవ పడ్డారు. ఈ ఘర్షణ సమయంలోనే వినోద్ తన దగ్గర ఉన్న తుపాకీతో కాల్చి చంపాడని తెలుస్తోంది. మొదట తుపాకీ మిస్ఫైర్ అయి తన భార్య చనిపోయిందని డ్రామాలాడాడు వినోద్. అర్ధరాత్రి ఈ ఘటన జరగడంతో అనుమానం వచ్చిన పోలీసులు తమదైన శైలిలో విచారించి నిజాలు కక్కించారు. అయితే పక్కా ప్లాన్ తో భార్యను హత్య చేశాడు భర్త. హత్యను మిస్ఫైర్ గా చిత్రీకరించబోయి అడ్డంగా దొరికిపోయాడు. బెజవాడ మిస్ఫైర్ ఘటనలో అసలు నిజాలు బయటకొచ్చాయి. భార్య రత్నప్రభను హోంగార్డ్ వినోద్ ఉద్దేశపూర్వకంగానే కాల్చి చంపాడని పోలీసులు గుర్తించారు. తూర్పు గోదావరి జిల్లాకు చెందిన వినోద్ రత్నప్రభ కొన్ని నెలల క్రితం ప్రేమ వివాహం చేసుకున్నారు. అయితే తాకట్టు పెట్టిన బంగారాన్ని విడిపించే విషయంలో భార్యాభర్తలిద్దరూ గొడవ పడ్డారు. ఈ ఘర్షణ సమయంలోనే వినోద్ తన దగ్గర ఉన్న తుపాకీతో ఆమెను కాల్చి చంపాడని తెలుస్తోంది. మొదట తుపాకీ మిస్ఫైర్ అయ్యి తన భార్య చనిపోయిందంటూ డ్రామాలాడాడు వినోద్. అర్ధరాత్రి ఈ ఘటన జరగడంతో అనుమానం వచ్చిన పోలీసులు తమదైన శైలిలో విచారించి నిజాలు కక్కించారు. విజయవాడ గన్ మిస్ఫైర్ కేసులో ట్విస్ట్ నెలకొంది. పక్కా ప్లాన్ తోనే హోంగార్డ్ తన భార్యను హత్య చేశాడు. హత్యను మిస్ఫైర్ గా చిత్రీకరించబోయి అడ్డంగా దొరికిపోయాడు. బెజవాడ మిస్ఫైర్ ఘటనలో అసలు నిజాలు బయటకొచ్చాయి. భార్య రత్నప్రభను హోంగార్డ్ వినోద్ ఉద్దేశపూర్వకంగానే కాల్చి చంపాడని పోలీసులు గుర్తించారు. తూర్పుగోదావరి జిల్లాకు చెందిన వినోద్ రత్నప్రభ కొన్ని నెలల క్రితం ప్రేమ వివాహం చేసుకున్నారు. తాకట్టు పెట్టిన బంగారాన్ని విడిపించే విషయంలో భార్యాభర్తలిద్దరూ గొడవ పడ్డారు. అయితే ఈ ఘర్షణ సమయంలోనే వినోద్ తన దగ్గర ఉన్న తుపాకీతో కాల్చి చంపాడని తెలుస్తోంది. మొదట తుపాకీ మిస్ఫైర్ అయి తన భార్య చనిపోయిందంటూ వినోద్ డ్రామాలాడాడు. అర్ధరాత్రి ఈ ఘటన జరగడంతో పోలీసులకు అనుమానం వచ్చింది. దాంతో తమదైన శైలిలో విచారించి నిజాలు కక్కించారు. రైట్, ఇక ఈ ఘటనకు సంబంధించి పూర్తి అప్డేట్స్ మా ప్రతినిధి శ్రీకాంత్ లైవ్ లో అందిస్తారు. విజయవాడ నుంచి ఫోన్ ఇన్ ద్వారా అందిస్తారు. సో శ్రీకాంత్, చెప్పండి. ప్రధానంగా ఈ రివాల్వర్ తో కాల్చి చంపిన ఘటన అయితే ప్రస్తుతం తీవ్ర సంచలనం కూడా రేపుతుంది. ఉదయం నుంచి కూడా ఈ ఘటన కేవలం ప్రమాదవశాత్తు గన్ మిస్ఫైర్ అవడం వల్ల జరిగిందని మాత్రమే పోలీసులు భావించారు. అయితే ఇప్పటికే చనిపోయినటువంటి రత్నప్రభ తల్లిదండ్రులు కూడా పోలీసులు విచారించారు. పోలీసుల విచారణలో కూడా రత్నప్రభ తల్లిదండ్రులు కానీ ఎవరైతే హంతకుడు ఉన్నారో వినోద్ తల్లిదండ్రులు కూడా ఎటువంటి విభేదాలు భార్యాభర్తల మధ్య లేవు, ఇద్దరు సఖ్యతగానే మెలుగుతున్నారని కూడా చెప్పారు. మరోవైపు వినోద్ కూడా గన్ మిస్ఫైర్ అవటం వల్లే తోట పేలి చనిపోయిందని కూడా పోలీసులకు చెప్పాడు. అది కూడా అర్ధరాత్రి సమయంలో జరిగింది. సరదాగా గన్ నా దగ్గర చెట్టుపోషన్ గన్ ఉంది, దాన్ని భార్యకు చూపించే క్రమంలోనే మిస్ఫైర్ ఈ ఘటన జరిగిందని కూడా చెప్పారు. అయితే పోలీసులు మాత్రం ఆ తుపాకీ కాల్చడానికి అంత వీలు కాదు, అంత ఈజీగా పేరే అవకాశం ఉన్నది కాబట్టి, అదేవిధంగా తోట కూడా అతి దగ్గరగా కూడా ఛాతీలో దూసుకెళ్లిపోవడంలో ఖచ్చితంగా ఇది ఉద్దేశపూర్వకంగా జరిగిందా అనే కోణంలోనే విచారణ కూడా జరిపారు. తొలుత అతనే ఒప్పుకుంటాడనే ఆలోచనతో అయితే విచారణ జరిపినప్పటికీ కూడా వితండవాదంగా ఎవరైతే నిందితుడు వినోద్ ఉన్నారో ఇదంతా ప్రమాదవశాత్తు జరిగిందని చెప్పి బుకాయించే ప్రయత్నం చేసిన నేపథ్యంలో పోలీసులు అధికారులు దీనికి సంబంధించి పూర్తి స్థాయిలో డిపార్ట్మెంట్ కి సంబంధించిన విషయం కాబట్టి దీనికి సంబంధించి సీరియస్ గా తీసుకున్న నేపథ్యంలో నిందితుడు హత్యానారాయణ కూడా ఒప్పుకున్నాడు. బంగారం తాకట్టు పెట్టిన అంశానికి సంబంధించి భార్యాభర్తల మధ్య తలెత్తిన విభేదాల నేపథ్యంలో వెంటనే బంగారాన్ని విడిపించాలి అన్న విషయ నేపథ్యంలో ఇద్దరి మధ్య తవ్వు కూడా వచ్చిందని పోలీసులకు విచారణలో వెల్లడించారు. ఆ తర్వాత నేరుగా తన దగ్గర ఉన్నటువంటి గన్తో ఆవేశంలోనే కాల్చి చంపినట్టుగా పోలీసులు విచారణలో కూడా
నిందితుడు ఒప్పుకున్నట్టుగా కూడా గుర్తించారు. ఈ నేపథ్యంలో హత్యకు వినియోగించినటువంటి గన్ ఏదైతే ఉందో అది అధికారి ఏఎస్పీ శశిభూషణ్ కాబట్టి అది ఇతని దగ్గర ఉండటంగానే ఆయన నిర్లక్ష్యంగా వదిలేశారనే అంశం మీద కూడా ప్రస్తుతం పోలీసులు విచారణ కూడా చేపట్టారు. ఎందుకంటే పోలీసు ఉన్నతాధికారి దగ్గర ఉండాల్సిన వెపన్ హోంగార్డ్ దగ్గర ఉండటం కానీ అది కూడా హత్యకి కారణమైంది కాబట్టి ఖచ్చితంగా దానికి సంబంధించి కూడా పోలీసులు విచారణ కూడా చేపట్టారు. సంబంధించిన వెపన్ హోంగార్డ్ వినోద్ దగ్గర ఉన్న విషయానికి సంబంధించి కూడా కేసు నమోదు చేసే అవకాశాలు అయితే కనబడుతున్నాయి. ఇప్పటికే కేసుని మొదట 174 అంటే అనుమానాస్పదగా నమోదు చేశారు. ఇప్పుడు ప్రస్తుతం దాన్ని హత్య కేసుగా కూడా నమోదు చేశారు కాబట్టి ప్రస్తుతం అతన్ని వినోద్ని అరెస్ట్ చేసే అవకాశాలు అయితే సాయంత్రం అయితే ఉన్నట్టుగా మనకి స్పష్టమైన సమాచారం అయితే అందుతోంది. రైట్, థ్యాంక్ యూ శ్రీకాంత్.